ผู้เป็นดั่งตัวแทนแม่ฮันนี่ศรีอีสาน จงอำนวยอวยพรให้ลูกหลานบ้านศรีวิไลได้มีมงคลแก่ตัว ขนหัวลุกบ่คิดบ่ฝัน ในงานบวงสรวงน้องธิดาลาว บวงสรวงให้กับแม่ฮันนี่ น้องธิดาลาวจะนำของสิ่งนี้เนาะ ไปมอบไปกราบให้กับแม่แพงและกับปู่ดาวบ้านดอน สวัสดีสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้กะเช่นเก่าเช่นเคย ท่านผู้ชม FC แฟนคลับ หายไปเกือบครึ่งมื้อ หากอจะกลับเข้ามาฮอดเฮือนฮอดซาน มาโอ้มาลม มารายงานข่าวเกี่ยวกับการเคลื่อนไหวบวงสรวงครั้งใหญ่ในชีวิตของน้องธิดาลาว อยู่ที่บ้านเมย หน้าศาลบ้านเกิดของแม่ฮันนี่ มีปู่ดาวบ้านดอนเป็นหัวเฮือใหญ่ มาเป็นฮ่มโพธิ์ฮ่มไทร ถัดมากับแม่แพงแม่ศรี ซึ่งเป็นเอื้อยแท้ๆ หรือว่าเป็นแม่คนหนึ่งของแม่ฮันนี่ เพราะได้เลี้ยงได้ดูแลมาตั้งแต่ตอนเพิ่นเป็นยังน้อยๆ เนาะ เหตุการณ์ก็ดำเนินไปปกติ น้องธิดาลาวกะสายยาวเพลงของแม่ฮันนี่ บ่แม่นเป็น 10 เพลงพุ้นบ่ท่านผู้ชม หมดละกะตั้ง หมดละกะตั้ง แดดเท่าใดน้องกะบ่จ่มบ่ว่า หลายคนย้านน้องเป็นวินเป็นเมา บอกว่าเอายาดมบ่ว่าซั่น พ่อภูศรีวิไลกะกับไอ้เคกะเปลี่ยนเฟียนกันไปกั้งคันฮ่มให้ธิดาลาว หลังจากธิดาลาวจบปึ๊บเนาะ กะขึ้นไปล้วงหอกล้วงไห ไปกราบแม่ฮันนี่เนาะ หลังจากนั้นท่านผู้ชม น้องธิดาลาวกะนำของสิ่งนี้เอามาลัย ไปนบไปไหว้ตัวแทนของแม่ฮันนี่ ไหว้แม่แพง นบแม่ศรี ก็ส่ำกับนบแม่ฮันนี่ กราบไหว้แม่ฮันนี่นั่นเอง อันนี้คือความเชื่อส่วนบุคคลนะทุกคนเอ้ยเนาะ ความจริงแล้วเพิ่นก็จากไปแล้ว เหลือแต่เถ้ากระดูก กราบแม่แพงก็เป็นแม่แพง กราบแม่ศรีก็เป็นแม่ศรี แต่ว่าทั้งสองท่านนี่เป็นคนเครือญาติ คนดูแลใกล้ชิดของแม่ฮันนี่ เพราะฉะนั้นปฏิเสธบ่ได้ เปรียบเสมือนเฮาได้กราบแม่ฮันนี่นั่นละ แล้วยังบ่พอเท่านั้น พ่อดาวบ้านดอนเพิ่นบ่ได้ลงมาจากรถเด้ เพิ่นนั่งอยู่ในรถเพราะเพิ่นบ่สบาย น้องธิดาลาวก็เปิดประตูไป ก็เอาพวงมาลัยไปไหว้เนาะ ไปขอพรนำเพิ่น เพิ่นให้พรสำเร็จเสร็จสิ้น น้องธิดาลาวก็อวยพรให้ปู่ดาวบ้านดอน มีสุขภาพแข็งแรงเข้มแข็ง หายดีเร็ววันเร็วคืน ให้ย่างมาได้ ให้มาขึ้นเวทีฮ้องเพลงนำกันพะนะ ท่านผู้ชม FC แฟนคลับ โอ้ย นอกจากนั้นแล้วนะ นอกจากแม่แพงญาติพี่น้องของแม่ฮันนี่ นอกจากพ่อดาวบ้านดอนกับครอบครัวพ่อดาวบ้านดอนมา ยังมีญาติพี่น้องผู้อยู่ละแวกใกล้เคียงบริเวณวัดหั่น เขาฮู้ข่าวฮู้คราวว่าธิดาลาวมาบวงสรวงแม่ฮันนี่ ก็พากันมาจุดธูปจุดเทียน มาเป็นสิ่งสิริมงคลเนาะ อบอุ่นในงานบวงสรวงน้องธิดาลาวมีต่อแม่ฮันนี่ รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน ขออนุญาตจากเจ้าของคลิปก็คือพ่อภูศรีวิไลนั่นเอง ไปชมพร้อมๆ กันโลดท่านผู้ชม อ่ะ ปักเลยลูก ปักเลย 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 ส่วนมาลัยกรนะ ส่วนมาลัยกร พี่ธิดาลาว อ่ะ ยกพวงมาลัยกรออกมาลูก ยกพานมาลัยกรออกมา เออ อ่ะ ถือไว้ก่อน ไปยืนอยู่ในร่มก่อนลูก ไปยืนในร่มก่อนไป ไปยืนในร่มก่อน มาลัยตัวนี้เนี่ย มาลัยตัวนี้ มาลัยกรตัวนี้ อ่ะ ผู้ใหญ่ตึงเอาออกมา เนี่ย มาลัยกรตัวนี้ มาลัยนี้ออกมา ตัวนี้เอาไปไหว้แม่แพง เอาตัวนี้ เอาไว้พี่ พี่ตึงพี่ ผู้เป็นดั่งตัวแทนแม่ฮันนี่ศรีอีสาน จงอำนวยอวยพรให้ลูกหลานบ้านศรีวิไล ได้มีมงคลแก่ตัว ไปร้องรำที่ไหนก็ขอให้เป็นที่รักของมนุษย์และเทวดา ไปร้องเพลงที่ไหนก็ขอให้สำลิดผล ไปทางไหนมาทางไหนก็ขอให้แคล้วคลาดปลอดภัย ขอให้บารมีของแม่ฮันนี่ศรีอีสาน จงปกปักรักษา ขอให้บารมีของแม่ฮันนี่ จงนำทางพวกลูกหลานไปสู่ความสำเร็จด้วยเถิด อ่ะ สาธุ อ่ะ เอาพวงมาลัยยื่นให้แม่ทั้งสองลูก ยื่นให้แม่ทั้งสองคนลูก มาทางนี้พวงหนึ่งลูก มาทางนี้พวงหนึ่ง ให้แม่ ให้แม่พวงหนึ่ง อ่ะ มาทางนี้พวงหนึ่งลูก เออ อ่ะ ทีนี้พวกหนูก็ฟังอวยพรจากแม่ ไปทางใดก็ให้คนฮักคนหอม ให้ลูกเอฟซีหลายๆ ดังๆ ให้มีแต่คนฮักคนหอมขึ้นไป เก่งๆ มีแต่อ่อนซ้อนเหมิด อันใดก็ได้ นับถือเหมิด แม่น ให้นำหมู่นำสู่ เลื่อนลอยตามอีพ่อ เฮ็ดหยังเฮ็ดหยังก็ให้ม่วนให้ยิน ร้องเพลงก็ให้ม่วนให้ยิน อวยพรหยังให้ลูกให้หลานได้เจริญรุ่งเรือง ได้สำเร็จในชีวิตจริงทุกสิ่งทุกอย่าง ขอให้โด่งให้ดังเลยอีพ่อเด้อ การที่แม่ฮันนี่ต่อไป แม่ฮันนี่ อย่าให้เพลงของเฮาหายออกจากท้องตลาด ให้ดังอยู่ตลอดไปตลอดชีวิตเลย เพลงที่ของลูกทั้งเบิด มาเลย กราบอีพ่อแล้วก็ออกมา มาเลยลูกเอ้ย ให้พ่อเพิ่นได้พักผ่อนเนาะ นะครับ ขอบคุณอีพ่อด้วยหลาน พ่อตาพันดอนครับ วันนี้ถือว่าเป็นเกียรติอย่างสูงที่บรมครูแห่งแผ่นดินอีสานนะครับ พ่อตาพันดอนได้มาอำนวยอวยพรให้กับลูกๆบ้านศรีวิไลนะครับ แล้วก็โดยเฉพาะร่วมงานบวงสรวงครั้งนี้นี่ ถ้าบ่มีอีพ่อดาว อีแม่พันธุ์มาเนี่ย ถือว่า เห็นบ่ทุกคน ใส่ชุดสีแดงแจ๊ดแวด มื้อนี้กะบ่เห็นน้องกะอึกกะอมเนาะ บ่คือตอนนั้น ตอนนั้นมานี่ทั้งฮ้อง ทั้งไห้ ทั้งสั่นๆ เซ็นๆ เว้าบ่เป็นข้อจอด บ่เป็นความ แต่มื้อนี้นี่ วิชาความรู้เนาะ วิชาสามารถของธิดาลาวก็เก่งกล้าขึ้นหลาย เก่งกล้าขึ้นหลาย ชั่วโมงบินก็หลาย ก็เลยบ่ตื่นบ่เต้นเนาะ ก็เลยบ่ตื่นบ่เต้น สุขภาพจิตแข็งแรงดีเนาะ เฮ็ดจบด้วยความราบรื่น ท่านผู้ชม หลายคนมาแสดงความยินดีปรีดา มาอันนั้นให้น้องธิดาลาว โอ้ย ในฐานะที่พวกเฮาก็เป็นคนลาวคนหนึ่งกับธิดาลาว ก็ขอส่งกำลังใจข้ามโขงข้ามคลองไปเนาะ ก็เชื่อว่าชาวสะหวันนะเขต หรือเอฟซีแฟนคลับของน้องธิดาลาวอยู่ทางฝั่งลาวนี่ ได้เห็นก็คงจะคิดคือกัน ก็คงจะร่วมแรงร่วมใจ อธิษฐานให้แม่ฮันนี่ได้รับได้ฮู้ และให้ดลบันดาลให้น้องธิดาลาวโด่งดังเปรี้ยงปัง เหมือนกับตอนแม่ฮันนี่ยังมีชีวิตอยู่ก็แล้วกัน ขอให้น้องสืบทอดมูลมังมรดกของแม่ฮันนี่ให้โด่งให้ดังคืนอีกครั้งหนึ่ง ท่านผู้ชม เอฟซี แฟนคลับ เอ้า คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้แหละ ฝากทุกคนกดไลค์กดแชร์ ถ้าหากว่าฮัก อยากซัพพอร์ตสนับสนุนน้องธิดาลาว กดไลค์กดแชร์กดติดตามช่องนี้เอาไว้ แล้วพวกเจ้าจะบ่พลาดคลิปดีๆ เกี่ยวกับน้องธิดาลาวแบบนี้ตลอดไป คลิปนี้ลาท่านผู้ชมไปก่อน สบายดี